뭐가 왜 안 돼? 그래서 베르님 하이 어서오세요. 아, 롤 터져 있어요? 난 로그인 되던데? 나 제가 허리 이거 수술 때문에 아, 체인드 킹기 아, 진짜? 그니까 지금 롤 터졌대. 롤 존만 게임 하면 돼요. 네, 도전 미션은 주시면 감사하고 안 주시 짱구님 시참대기 딱 걸렸어. 원래 여여 아, 나 방금 일어났어. 감기가 몰라, 수아님 나 어제 쉬는데 좀 더 다시 감기가 아파졌어. 하늘아 넣고 와드 해주려고 하는. 아, 진짜? 오늘도 풀렸어요. 마음 아프면 안 돼? 볼 때마다 마음 아파. 빠기 어서와. 싫은데요, 상아님? 저 얘기할 건데요. 막 이래. 저 뭐라고 쓴 거야? 그러니까 다른 나라 운동을 좀 무리했더니 지금 네, 6만들 미션 1시간 50분 뭐 팔렸는데? 뭐 남았어요. 아이디 찾고 있어. 아이디 장군님 반갑습니다. 사일러스 탐나는데? 내가 봐야지. 뺏겼다. 야미? 아, 웃겨. 그냥 자살 카드. 소리님 어서오세요. 이틀님 어서오세요. 인정. 제 입장에서는 당연히 와주시는 것만 해도 너무 감사하죠. 네, 팀모드로 강해질게요. 근데 뭔가 티를 안 내고 밝게 해야지 이 생각으로 라고요? 아, 나 지금 너무 찌질하게 방송 켜놓고 울고 있... 네. 네. 이렇게 막 정신없을 자리에 안 계시면 따로 연락드리기 어려워요. 어서오세요. 대기 순서일 때 얘기해주는 거 회장님만 해드리는 걸로 하죠.
그게 어려워요. 물론 평일은 괜찮지만 저는 항상 웬만하면 다 아니 저 진짜 평일엔 뭐지? 근데 게임 해야 되는데 게임 하고 있는 안 눈물은 이제 짱구님 어서 오세요. 아 오늘 목이 확인입니다. 아 오늘 목 엄청 아프네. 왜 그럴까? 따로 이제 옆에다가 급하니까 이게 동시에 해야 돼. 가뜩이나 멀티를 너무 못하는데. 카톡님 어서오세요. 아 헷갈릴 것 같아서 네 감사합니다. 요즘 메모 추가. 오. 아 도연 이렇게. 네, 오늘 목 상태가 더 안 좋아서. 네 마음님. 네 적당히 하다 갑시다. 확인입니다. 감사합니다. 아 목 아프. 일단